বিয়ের অনুষ্ঠানে আপনারা জানেন, আমরা প্রায় সময়ই বিয়ের অনুষ্ঠান দেখিয়ে থাকি আপনাদের জন্য, আপনারা প্রবাসী যারা আছেন। আজকে আমরা আছি সিলেটের ঐতিহ্যবাহী গুটাটিকর, কদমতলী গুটাটিকর এলাকার সুন্দরবন কমিউনিটি সেন্টারে। আমাদের শ্রদ্ধাভাজন বড় ভাই দবিরুজ্জামান দীপু, সিলেট মিডিয়া অঙ্গনের এক ব্যক্তিত্ব, খুবই সুপরিচিত মুখ। দবিরুজ্জামান দীপু ভাইয়ের বিয়ে আমরা আজকে আপনাদের। কি অবস্থা? ভালো আছেন আপনি? কিতা বা, ফাহিম? হ্যাঁ। ভাই, ভালা আছইন নি? দামান কই আমরার? দামান তো আইছইন না কিতা? Hi, how are you? Yes, I'm fine, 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 fine. দবির ভাই, তো আইজ বড় সুন্দর লাগের ভাই, একটু মুখখানতা দেখাউক্কা। ये मेरे बहुत अच्छा है, हैं? আরে। बहुत दम फिट बेटा है। আমি একটা লই। হয়। কিতার লাগি? না, ওই তুলো। সামনে দি। এ দুলাল, এ দুলাল। দিরাম, দিরাম, দিমু বাদে, এখন তোমাদের শেষ করো। না, আমার লাগতো না, আমার লাগতো না। আল্লাহ ভাই, ভালা আছইন নি আপনে? শরীর কত ভালা নি? ভালা নি? তুমি যে সুন্দর প্রোগ্রাম অকল করো এবার। দেখি আমরা। ইনশাআল্লাহ। বাহ, বাহ, ফাটাফাটি। কিছুদিনের ভিতরে নাম হইছে। শিওর। এ তারেক, ও তারেক। দিলা বাদে না আড়াইলি ভাই। আমার কামো লাগবো। লন্ডন সাব, ভালা নি আপনে? ও তো আছি ভালা। প্রবাস থাকি দেশো আইয়া ও যে বিয়া খাইলা ভাই সাবর, কিলা লাগের? কতদিন পরে দেশর বিয়া খাইলা? কতদিন পরে এনজয় করা বিয়াটা খাইলা? 7 ইয়ার্স পরে? আচ্ছা, আচ্ছা, তাইলে তো, হ্যাঁ, বাংলাদেশর বিয়া খুব এনজয় করা। আমরা ও আমার 30 বছরে, হ্যাঁ। ও ফার্স্ট বিয়া খাইলাম। 30 বছরে? হ্যাঁ। আপনারা দেখরা আমরার এক প্রবাসী, লন্ডন প্রবাসী, হাফিজ ভাই, 30 বছরে বাংলাদেশ আইয়াও বিয়া খাইলা, ফার্স্ট বিয়া। খুব এনজয় করা, খুবই ভালা লাগে। খুব ভালা লাগে। আচ্ছা, এনজয় করুক, আমরা আরো দেখাইমু পরে। এ পাপ্পু, সবতা নষ্ট করিলছস। এ তো জানে না যে বাটা তুই ক্যামেরা কিয়া করতে, কিচ্ছু হচ্ছে না এখানে। কেনে? কারণ তারে বসাইলা ছিল ক্যামেরা। তখন না পরে মাত। আপনে ভালা আছইন নি? আজকে আপনার প্রিয় ছোট ভাই দবির ভাইর বিয়াত আইয়া কিলা লাগের? খুব আনন্দ লাগের। আসলে দবির ভাইর বিয়াত যে এত মজা করলাম, আমি চিন্তাও করছিলাম না। অত্যন্ত সুন্দর লাগের, মজা লাগের। ভালা লাগের? অয়, আমরা সব একত্রিত হইয়া আমরা আইছি। সুন্দর লাগে, খুব ভালো। লগে কারে আনছইন আজকে? লগে আমরার সিলেটের বিখ্যাত বাউল সম্রাট আমার কালা মিয়া ভাই। কালা ভাই, আজকে তো দীর্ঘদিন পরে আপনে বিয়াত মনে হয় আইছইন, আমার গেছে মনে হয়, এবং দবির ভাইর বিয়া, এই বিষয়ে আপনার কিতা আছে, কিলা লাগে? অনেক তো গাইছি বা করছি। বিয়া কয়টা করছইন আপনে? বিয়া পুরা একটা। ও, একটা, আচ্ছা, আচ্ছা। ছোট ভাই, কবি, তার আসলে আমি এটা আমরা ইলা ঢং করা ঠিক অইতো না, না, আপনার ইলা ঢং করা ঠিক অর না কিন্তু। ইলা ঢং করা ঠিক অর নি। একটু মজা কররা যে মজা। দাদা ভাই, আচ্ছা। দবিরর সাথে অনেক সুসম্পর্ক এবং বন্ধু সুলভ মনোভাবে চলাফেরা। আচ্ছা, আচ্ছা। তাই একটু মজা কর। আচ্ছা, আচ্ছা, বাদ খান কউক্কা। যাই হোক, আমরা সঙ্গীতের আর সঙ্গীত খুঁটিরও বন্ধু বান্ধব। এই উপলক্ষে কিছু কইতাম পারছি, খুব ভালো লাগে। খুবই ভালো লাগে। না, মানে টিটু ভাই, টিটু ভাই, গতকালকে দেখলাম নিখোঁজ আছলা আপনে, কিতা বিষয়, আজকে আপনারে পাইলাম। অত্যন্ত দুঃখের সাথে জানাচ্ছি যে আমার অত্যন্ত প্রিয় বন্ধু, আমার সহযোদ্ধা, জনাব অনুমতি পাওয়া গেছে। সাহেবের বিয়েতে আমি উপস্থিত হয়েছি ঠিকই, আসসালামু আলাইকুম। কিন্তু উপস্থিত হতে পারিনি আমার একটা ব্যক্তিগত কারণে। কিন্তু আমি, আপনারা সবাই জানেন, আমি সব কিছুতে আমি উপস্থিত ছিলাম এবং আজকের থেকে অবসর। আপনে তো কালকে থাকি আছলা মনে হয়। আমি তো কালকে থাকি আছলাম। ঘুমাইছইন না তো মনে হয়। ঘুমাইছইন না। ঘুমাইছি না। বন্ধু বান্ধব। ইলা ঘুমাইয়া কয়দিন থাকবা ফ্রেন্ডর লগে? টিপু ভাইরে মিস করছি। আমি ইনশাআল্লাহ 4 তারিখ পর্যন্ত আছি। টিপু ভাইরে কালকে সব মিস করছইন। আমার নানা দেখিয়ার ফারুক নানা, আপনে দীর্ঘদিন পরে বিয়াত আইলা, কিলা লাগের আপনার আজকে? আমার বড় ভাই না ছোট ভাই দবিরুজ্জামান দীপু? কালার লগে একটু সাদা মিক্স তান। ও, কালার লগে? না, না, গাড়ির ওই যে সাজর লগে মিক্স আছে, তাই না? হ্যাঁ। হ্যাঁ। প্রিয় দর্শক শ্রোতা, আপনারা দেখছেন আমরা জনপ্রিয় পরিচালক, ডিরেক্টর দবিরুজ্জামান দীপু ভাই। আমরা দীপু ভাইর বিয়ের অনুষ্ঠানে আমরা আছি। কিতা অবস্থা, ভালা আছো? কিলা লাগের আজকে আমরা দবির ভাইর বিয়াত আইয়া? ফুল বাগানো ফুল ফুটিছে। আপনারা দেখরা এখানে অনেক সিঙ্গার, গীতিকার, অনেক বড় বড় পরিচিত মানুষ অনেক রইছইন এখানো। না, মিডিয়ার প্রায় সবাই আছে। মিডিয়ার সবাই আছে কম বেশি। সিলেট মিডিয়া অঙ্গনর যত ব্যক্তিত্ব আছইন, সবউ আছইন মোটামুটি। আমরা একটু এনজয় করি। এ দুলাল। এ, না, না। এ, ভাই, ভাই, লাগে, লাগে না। ভাই, নষ্ট করে দিবে। এ, তারেক। কোনটাই লও? ও ভাই। কামাল, কিতা খবর? শালি ধরলি। এ, একটু, একটু, এ, জবাই। সাইড করে লাও। আজকে খুব হ্যাপি লাগে আমাদের দবির ভাইকে। অনেক, অনেক সেলিব্রিটিরা রয়েছেন দবির ভাই বিয়েতে। আমরা দেখছেন আমাদের সিলেটের জনপ্রিয় পরিচালক, ডিরেক্টর, গীতিকার দবিরুজ্জামান দীপু ভাই, বিডি মাল্টিমিডিয়া প্রতিষ্ঠাতা চেয়ারম্যান। সবাই সামনে চাইবা। সবাই একটু গলা উঁচু করে চাও সামনের দিকে। বাবা, দবির ভাই তো পরিচিত ভাই, এরা সব, তাই একলাও যাইতা পারবা, লগে থাকা লাগতো নায়। ওকে, ওকে, ওকে। আসো নি তুমি বাবা? ভালা আছইন? ওকে, আপকা সাইন। জো ভাই, জুয়েল ভাই। আলকা ভাই, সামনে আই। আমাদের দুলাভাইকে নিয়ে আসুন। না, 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 রাস্তা নাই, রাস্তা নাই। এখন রাস্তা নাই। এই স্প্রে চলবে, স্প্রে চলবে, স্প্রে চলবে কিছুক্ষণের ভিতরে। এই রে ভাই, কিছুক্ষণের ভিতরে স্প্রে চলবে। হ্যাঁ? তোর মামি ভিতরে, এটা ইয়ে করিস। ও, আপনার লগে ইয়া পরিচয় করাই দিস। আমি ভিডিও করতো। সুন্দর করে ভিডিও করো, কোনা যা। চলছে কিছু স্প্রে, হানাহানি, মারামারি। এই দামান মারি লাইবে, এই দামান মারি লাইবে, ধুর। ও, এগু ঠিক নায়, এগু ঠিক নায়। এই, এগু ঠিক নায়, এগু ঠিক নায়। দামান পরাইলিছো, ইটা ঠিক নায়। দেখো চাই, একটা দামান পরাইলিছইন। এই টিস্যু নাই নি বে, এই দুলাল, এই টিস্যু দবির ভাই বুঝছে তো। ভালা আছো নি? এ দবির ভাই বুঝছে তো ভাই। ভালা আছো নি? দামান্দর অবস্থা দেখা। এই, স্প্রে বন্ধ। স্প্রে পাওয়ারও নাই, এখনো যাতে এরা। এ রাসেল। Offside, offside, offside. আটা লত, বালাই লতে। এ মামু, ভালো করে তুলিও। হ্যাঁ, মামু, তুমি আইছো নি? ভালা লাগে নি আজকে? হ্যাঁ, খুব ভালো লাগে। আসলে সে অনেক স্মরণীয় একটা অনুষ্ঠান আজকে আমাদের দীপু ভাই এই নতুন জীবনে পা রাখছেন, আমরা আশীর্বাদ, দোয়া রইল। গতকালকে তো আপনারে মিস করছিলাম। সে গতকালকে আসলে এটা আমার ছিল একটু একটা ব্যস্ততার মধ্যে এখন, তবে দুঃখ প্রকাশ করা নি? দুঃখ তো অবশ্যই প্রকাশ করা যাবে, এটা পারছি না। তবে যাই হোক, শুনছি খুব ভালো হয়েছে। আচ্ছা, মামু খাইলিছো নি? না, এখনো ফার্স্ট বেচ আরম্ভ হইছে। আচ্ছা, আচ্ছা। না, এরা দামান্দর মানুষ, ও। দামান্দর মানুষ তো, ঠিক আছে, আইবার আগে সুবিধা নেই। হয়। আপনারা যারা যারা খাইরা, যদি বেশি অসুবিধা হয়, কিছু পকেটো নিতা পারবা, অনুমোদন দেওয়া আছে। সিস্টেম আছে, এগু কইয়া দিলাম আপনারারে। হয়। বেশি অসুবিধা হইলে কিছু জেবো লইতা পারবা। কিতা বা? বিয়া খাইলিছো? খাইছো না নি এবো? খাইলাউক্কা, খাইলাউক্কা। যদি বেশি অসুবিধা হয়, কিছু লগে নিতা পারবা, পারমিশন আছে। ফুলর লাখান। সুন্দর হোক। আচ্ছা, আচ্ছা। এ কামাল, ওদের ধরে না। 5টা মিনিট অবধি চালাই দিতে নেই। সবাই দেখরা আপনার সিলেট মিডিয়ার অত্যন্ত পরিচিত মানুষ, আমরা সুপরিচিত সকলের প্রিয় দবির জামান দীপু ভাই। দীপু ভাই, ভালো। আমরা দামানরে আপনারা বইবার অনুমতি দিলাউক্কা। আমরা দামানরে বওয়াইলিতাম, আর কষ্ট ভালা লাগে না। আর চাওয়াইস না, আর চাওয়াইস না। বই যাউক্কা, দবির ভাই। আলহামদুলিল্লাহ, বইলাউক্কা। আমরা দবির ভাইরে বওয়াইলিছইন। আমরা সকলে দেখরা যারা লাইভ। আপনারা সবাই বিভিন্ন সাগর ভাই ডিউটি দিয়া গেছেন কি? আপনারা সবাইরে ইনভাইট করলাম, ওই রাসেলে। তাইনরে মানে কইনার বাড়ি এরা যায় বওয়াইলিছে আর কি, বুঝছেন না? আর তাইনরে একটু ফলো করো, কারণ আমার জন্য। তাইন নতুন ভাব ধরছইন, গেঞ্জির মাঝে তাইনর আর কি, মানে দামান তো ইয়া তাইন বড় অই গেছইন। দেখরা নি, বুঝছেন না নি? আরো অইলো দামান্দর আরো দ্বিতীয় দামান আমরার আজকে। এই তোমরা খাইলাও, মহিলা যারা আছে খাইলাও রে। হ্যাঁ, লাইটটা ধর, লাইটটা ধর। ফারিয়া মিস কল দেবো না। এই, আমরা পরে বেটা, পরে তুমি দিতেছি। ওখানে থেকে আমরা শেষ। ইচ্ছা ইচ্ছা যা আছে সব শেষ হয়ে যাবে। দুলাভাই, বাঁচাউক্কা। ও দুলাভাই। দেখরা সবাই আমরার দবির ভাইর বিয়ার সিলেট মিডিয়ার খুব পরিচিত একজন ব্যক্তি, আমরার সকলর পরিচিত। লাইভ। আমরার দবির ভাইর লাগি দোয়া করবা সবাই, একজন পরিচিত ব্যক্তি সিলেট মিডিয়ার। অবশ্যই আপনারা দোয়া করবা সবাই, যারা লাইভটা দেখরা সরাসরি যেন থেকেও দেখরা, সবার কাছে আমরার দোয়া রইল। আর দবির ভাইর লাগি কত দেখাইতাম আপনারারে, আমারে এক ডিউটি দিয়া গেছইন সাগর ভাইয়ে, আমি তো বিপদো পড়ি গেছি, বুঝছইন না নি? ইলা আমরার অলোক দা একজন সিলেট মিডিয়ার একজন পেডিস, সুনামধন্য পরিচিত। জি, আমি সিলেট মিডিয়ার পেডিস, আমি আমার পেডিস না। আর ই লাগে রাজীব ভাই রে। আমরা সব দবির ভাইর বিয়াত আইছি, অখনো কবুল কইছেন না, কবুল কওয়ার পরে বুঝমু। মানে কবুল কইলিলে তো কবুল তো মোটামুটি শেষ প্রায় আর কি, সামান্য বাকি রইছে। তো যাই হোক, আমরা একটু পরে আর কি কইন্যা লইয়া যাইতাম কি বাড়িত। আপনারা বুঝমু যে আমরা আজকের দিন পরে বুঝমু যে তাইন বিয়া করছে। তো যারা যেন থেকে লাইভ দেখরা, দোয়া করবা আমরা দবির ভাইর লাগিন। সিলেট মিডিয়ার খুব পরিচিত একজন ব্যক্তি আমরার দবিরুজ্জামান দীপু ভাই, তাইর লাগিন অবশ্যই সবাই দোয়া করবা। আর এখন একটু সেটিংও সমস্যা আছে বিধায় দেখাইতে পারাম না, একটু পরে সেট আপ করলে তারা লাইট জ্বালাইলে সরাসরি আমরা দামানরে দেখাইমু, কইন্যাও আপনারা দেখাইমু, আমরার লগে থাকবা। আর দবির ভাইর বেশি বেশি দোয়া করবা। যারা যেন থেকে দেখরা, দেশ এবং দেশের বাইরে থেকে যারা, প্রত্যেকরে এই দবির ভাইর বিয়ার পক্ষ থেকে আমরা শুভেচ্ছা অভিনন্দন জানাইলাম। দবির ভাই আমরার খুব পরিচিত একজন মানুষ, প্রিয় একজন ব্যক্তি। সবাই আশীর্বাদ দোয়া করবা, আর দোয়া করবা। আর আমরা আরো দেখাইমু আপনারে একটু সেটিংটা, ওই যা সেটিংটা অই গেলে আশা করি আপনারে দেখাইলিমু। সামান্য একটু জিও আছে, সেটিংটা অই গেলে আমরা দেখাইলাম আপনারে। আমরা লাইভ যেহেতু সাগর ভাইও কইছেন সারা প্রত্যেকটা অনুষ্ঠান, সারা অনুষ্ঠান লাইভ দেখাইবা, তো আমার লগে থাকবা, আমার মতো আরো যারা আছে অনেকে দেখাইবা। আপনার রচিন ফারুক রানা, রচিন ফারুক রানা, ও ভাই আউক্কা, আপনে আউক্কা ভাই, আপনার লগে একটু পরিচয় করাই দেই আমরা সবাইরে। কইন্যা দেখাইমু, অপেক্ষা করউক্কা, লাইট এবং দামান্দর সেট আপটা অই যাউক, আমরা দামান কইন্যা আপনার মাঝে দেখাইরাম, আমরার লগে থাকউক্কা। আর দবির ভাই এখন বিয়া করি কথা অইছে না, আর কেন সিলেট মিডিয়ার সবও আইছন, বুঝছেন না? দেখবা, আমি দেখাইরাম অনেকরে, একটু লাইভে থাকউক্কা। সবে দেখরা এখনো light set up অইছে না, light set up অইলে একটু মাত্র অবশ্যই আমরা দামান দেখাইরাম, আমরা দামান দেখাইরাম। আমরা light set up অই গেলে দামান দেখাইলিরাম, দামান্দর ছোট ভাই আর দুই দামান, আমারে লাইভ যত চলে, বুঝছেন না নি? ও দেখউক্কা, আমরার দামানরে দেখউক্কা, দামান্দর তা দুই দামান আর কি আপনার। হ্যাঁ, দামান দুইজন, একজন অইলে আমরার, দুইজনে আমরার, কেউ বালাইতে পারতেন না। আর দেখা সেটিং চলে, ও দেখা। যেইন দামান অইছইন আপনারা দেখা। আমি লাইভ দেখে ও দেখরা দামান্দর ব্যাটালিয়ন, আমরা লাইভও দেখাইরাম। দামান্দর পরিবারের লোক সবাই, ও আপনারা দামান্দর পরিবারের সবরে দেখউক্কা। আমরা একটু সমস্যা লাগে, ওই যে আসলে লাইটর লাগি না, আমারে গুরু দায়িত্ব দিলাইছন। সাগর ভাই নাও হন, তা আমি দেখাইন লাগে একটু, একটু বাইরা গেছন। ওই দেখউক্কা দামান্দর টোটাল গ্রুপরে আপনারা দেখউক্কা। দামান্দর পরিবার, দামান্দর পরিবার নাও হন তো লাইভে। দামান্দর পরিবার আপনারা দেখরা, এরা দেখরা। একটু লাইটর কারণে একটু ডিস্টার্ব অইছে, অখন স্পষ্ট ক্লিয়ার দেখা যার লাইভর যারা আছইন। আপনারা দেখরা দামান দামি গেছইন, আরো অইলো দামান্দর পরিবার। ওকে, সবাই সামনে। আমি আমার একটা সিএনজি ভাড়া দেওয়া লাগে। আমি এই, আচ্ছা। ওই রাসেল। আইছো নি? যে গেইটে তো আমি খারাপ। ও দেখরা আপনারা, আমরার পরিবারর সবাইরে, দবির ভাইর বাগনা, যারা পরিবারর আছে আর কি, তারা সব দেখাইরাম। আশা করি সবার ভালা লাগবো। আর অউ অইলো দামান্দর পরিবার। তো আপনারার মতামত জানাউক্কা, যারা ইতিমধ্যে লাইভো আছইন, অনেকে কমেন্ট করউক্কা, কমেন্ট করলে অবশ্যই আমরা দেখমু আপনারা কিতা দেখতে চাইরা, আপনারার চাহিদাটা আমরারে একটু জানাইবা। অডিয়েন্স, অডিয়েন্স, আপনার অডিয়েন্স দেখরা অনেক দর্শক, বরযাত্রী অকল। আমরা আর সিট পাইরাম না, দামান্দর আইছি, বই রইছি। পরে এখনো দর্শক খাওয়া চলের, অনেক পেজ দেখবা আপনারা যারা আছে। তুই সিট লস না, তুই সিট লইয়া রাখ, তুই বা দূরে যা, তুই সিট লস না, তুই আমার সিট লস না। দুইটা লো, দুইটা লো। তারে কম করিস। বস। ওটা দেখাও না একটু। এটা সময় নাই রে ভাই আমার। কেন ছুটি আমার? মডেল রাসেল কিতা বা? খাওয়া দাওয়া করবায় নি? ভালা আছো? প্রিয় ভিউয়ার্স, দেখলেন এতক্ষণ কামাল আহমদ দুর্জয় ক্যামেরাটি পরিচালনা করেছেন। অসংখ্য ধন্যবাদ জানাচ্ছি কামাল আহমদ দুর্জয়কে। সে এত সুন্দর করে ভিডিওটি পরিচালনা করেছিল। আমরা খাওয়ার রুমে আছি। আপনি ভালো আছেন? আপনি ভালো নি? আমি ভালো আছি। আপনি এই বিয়েতে এসে আপনার অনুভূতি কি? খুব ভালো। খাইলাম, খাইলাম, আর কিতা করতাম? খাইলিছো নি আপনার? সুপ মারি দিছো? সুপ মারিছি। আচ্ছা, এটা ভাই, খানি রাখ দাও দেখি। খাইবো নি? হয়, হ্যাঁ। হ্যাঁ, খানি। খানি দেখাইমু, তোমরা সব খাইবায়। প্রিয় ভিউয়ার্স, আপনারা দেখছেন একটি বিয়ের অনুষ্ঠান, আমরা লাইভ করছি। আপনাদের অবশ্যই ভালো লাগবে, ভালো লাগাটাই আমাদের সাথে। সাগর ভাই আছইন করি আমরার অত কদর, আর নাইলে আমরার কদর বাড়লো না। অবশ্যই, অবশ্যই। এরে লাইভ চলতেছে ভাই, আপনি কেন ডিস্টার্ব করেন? আপনি বুঝেন না লাইভ চলতেছে? কই যাই আমরা, কই যাই? মডেল, কিতা অবস্থা? আজকে বিয়া খাইয়া কিলা লাগলো? বছরর কয় নম্বর বিয়া এটা? প্রথম বিয়া, তো এটা ভুলি যিবা। আস্তা বছর বিয়া খাইমু। আচ্ছা, লাইভ চলে। কিলা লাগের আপনার আজকে? বছরর শুরু নি এটা? পয়লাউ বিয়া খাইলা? কপাল ইয়াত্রা বালা রবো। কি অবস্থা? মামু, আরে, ও মামু, ও বেটা, কুনতা কও, তুমি অত বেজার কেনে? অত বেজার কেনে তুমি? বেজার কি, মুখ ফুটা কেনে? খাইলিছো নি? কার বিয়াত খাইলা আজকে? হ্যাঁ? খাইয়া খুশি নি? খাইয়া খুশি নি? খাইয়া খুশি তো? আপনারা দেখরা আমরার দবির জামান দীপু ভাইর বিয়াত আমরা খুব এনজয় কররাম এবং খুব ফুর্তি কররাম। আপনারা অবশ্যই দেখে খুশি অইরা। তাই নাকি? দোয়া করইন যেন, দোয়া করইন যেন। বিয়ে চলছে, খানি চলছে, দফায় দফায়। খালা ভাই, খাইলছো নি, খাইলছো নি? খাইলা, অজু পড়িলিছো নি? কই যাও, কই যাও? খাইলাও, খাইলাও, বাদে খাই। তুললাম, তুললাম। সাজ্জাদ সুমন, তুমি ভালা আছো? আইবো, খানি আইবো। আর এই যে আজকে বিয়া খাইরা কিলা লাগের? মানে বহুত মোটা। কারণ কিতা? মানে এটা প্রবলেম করে। টুকু, কিতা কইলা বা? এতক্ষণ তো ক্যামেরা দায়িত্ব চালাইলে, এখন পৌঁছে কিতা অবস্থা? চকচকে করো। আচ্ছা, ধন্যবাদ। ও ভাইরা, আজকে বহুত দিন পরে বিয়াত আইলায় না, আরো আইছো? এটা আগত হইছে। মানে বিশ্বাস অর না, মানে স্বপ্ন লাগের। 2020 সালো যে ফুলটা ফুটবো, এটা চিন্তা করা গেছে না। আনন্দিত। থুড়া দোয়া করইন জানু। অনুভূতি জানলাম, শুনলাম এবং বুঝলাম। আপনারা দেখছেন যে বিয়ের অনুষ্ঠান চলছে এবং চলতেই আছে এবং দবির ভাইয়ের বিয়ে অনেকেই অনুভব করছেন, আনন্দ উল্লাসের সাথে এই বিয়ের অনুষ্ঠান পালন করা হচ্ছে। মামা, ভালা আছো নি? খাইলিছো নি? আলহামদুলিল্লাহ মামা, আমরা দুইটা বেশি বইছি, মাশাআল্লাহ। পরিবেশ আমরা সাকসেসফুল হয়েছি, দোয়া রাখি। দবির ভাইর আনন্দ লাগে। বছরর শুরুতেউ দবির ভাইর বিয়া খাইবা, ইটা চিন্তা করছিলা নি? অবশেষে ওকে, ঠিক আছে। তাসমিন আক্তার, এত লাইভ দেখান মজা লাগে না। হ্যাঁ, আমরা আছি লাইভে, আমরা দেখাচ্ছি। অবশ্যই আপনাদের ভালো লাগবে, ভালো লাগাটাই কিন্তু আমাদের সার্থকতা। আগে খাইলিছো নি? আর কিলা লাগে তোমার আজকে বিয়া খাইয়া? ভালো লাগে, আজকে আমরা দবির ভাইর বিয়া। হ্যাঁ। ইনশাআল্লাহ। হ্যাঁ, কও। ভালো লাগে। আর আমরা সিলেটের একজন শৌখিন একজন পরিচালক। সব আইছুন। এটা একটা ভালা একটা আনন্দ লাগে। খুব ফুর্তি কররা, হ্যাঁ? প্যান্টর বেল্ট লাগাইল আছে তো? অসুবিধা নাই, নাচতা পারো ইচ্ছা মতো, হ্যাঁ? কোনো সমস্যা নাই, পড়তো নাই। শিবলু, কিতা খবর, ভালা আছো? আলহামদুলিল্লাহ, ভালো আছি। তোমার প্রিয় দবির ভাই, না, সিলেটর জনপ্রিয় মানুষ। আজকে তুমি বিয়াত বড় লেটে আইলায়, কারণ কিতা? আসলে এটা কিতা আসলে দীর্ঘদিনের স্বপ্ন না? এটা আমার দীর্ঘদিন, 2006 থাকিয়া আমরা একটা স্বপ্ন আছে যে দবির ভাইর বিয়া খাইতাম। দবির ভাইর বিয়াটা আমরা মাঝে হয়তো 2006 থাকি বিয়া খাইতায়? এইসব আমারে মারিলি গো। কি আমারে মারিলি তাই না? 2019-এর সম্পূর্ণ 2020-ও আইয়া আমরা এটা মানে বাস্তবায়ন হয়েছে। এই যে বছরের শুরুতে বিয়া, গতকালকে 1 তারিখ গেছে, 1 জানুয়ারি, এটা আগে আলোদ অনুষ্ঠান আমরা করছি, আজকে বিয়া, এটা আসলে কিলা লাগে? দবির ভাই সবসময় একটু অন্যরকম। দবির ভাইয়ের ব্যাপারটা যদি সিলেট মিডিয়াত কই, তাহলে সিলেট মিডিয়া সবসময় দবির ভাই একটু ভিন্ন কিছু। দবির ভাই, অন্য 10 জনে যা পারে, দবির ভাই একলা তা পারে। দবির ভাই তো ব্যাপারটা দবির ভাই। এই কারণে only one piece. Only one piece Sylhet মিডিয়ার। মানে লাল থাকিও বড়। ইয়েস। লাল একলা 100 কইছে, দবির ভাই একলা 200। একলা তো 100 আছে। দবির ভাই 1000। যে কাজগুলো করেন, মুক্তভাবে মানুষের সহযোগিতা। আপনার অনুভূতিটা যদি কইতা একটু। আপনি বড় বেজার আছেন কি? এটা একটা নতুন বছর এবং বিয়া সব মিলাইয়া খুবই, খুবই এনজয় কর। খুব এনজয় কর। Thank you. রাজীব, তুমি ভালা আছো? তোমার দবির ভাইর বিয়া আজকে খাইতে আইলা, মনের অনুভূতিটা কও চাই, শুনি কিছু। হ্যাঁ? কয়দিন পরে করছইন? এর আগে আরো করছইন না কিতা? ওখান পয়লা নি? আরে না, বুঝলাম, যেমন আরো আগে করছইন না কিতা? এখন কিলা লাগের? ভালা লাগের। পলকদা, কিতা খবর? বেজার কেনে আজকে দবির ভাইর বিয়াত? ওহো, কালকে শিওর অইবা বিয়া করছইন নি না না? এর আগ পর্যন্ত শিওর অইতে পারতা না। কেনে, এটা কারণ কিতা? মানে বহুত তারিখ মিস অইছে না কিতা? এখন ও বা, পুত্রা বালা সব এনজয় করা। না, না, খাইলিছইন নি? খাইলিছইন নি? না। এত প্রিয় মানুষর বিয়াত না খাইলেও কিতা অয়? না, না, খাইতাম না। আমরা প্লেট লইয়া বইছি। প্লেট লইয়া বইছইন আর খাইতা না, ইলা কুনু কথা অইলো? আপনে উঠউক্কা, খাওরা মানুষ আছইন, তারারে জাগা দেউক্কা। আচ্ছা, একটু পরে মানুষ পাঠাইরাম আমি। না, না, মানুষ পাঠাইরাম আমি। না, না, এগু বেইজ্জত নায়, এগু অইলো গিয়া আমরা দবির ভাই একজন পরিচিত মুখ, আপনার আমার হকলর প্রিয় মানুষ। কিতা, পেটো খিদা লাগি যায়? অবশ্যই পেট আছে তে খিদা লাগবো, আর পেটর লাগি তো দুনিয়ায়ও। মামু, কিতা খবর? অয়। আজকে দবির ভাইর বিয়া খাইয়া কিলা লাগের আপনার? আলহামদুলিল্লাহ, খুব ভালা লাগে। আমরা খুব খুশি যে আজকে দবির ভাইর বিয়া হইছে। আমরা খুব আনন্দিত। খুবই আনন্দিত। এটা আসলে স্বপ্ন নি না বাস্তব? এটা আসলে প্রথমে মনে করতাম স্বপ্ন। হ্যাঁ। আজকে আইয়া আমরা মাত্র দেখলাম, দবির ভাইরে চিনতে পারিও দেখলাম। দেখলাম না, ঠিক আছে, এটা বাস্তব। বাস্তব। তাইলে বিশ্বাস করা গেল যে অনুষ্ঠান অইছে। বিয়া হইছে এবং খাওয়া দাওয়া করতে দেখলাম, ঠিক আছে। বিশ্বাস অওয়ার পরে আসলে মনর ভিতরে অবস্থা কিতা অইছে আপনার? আল্লাহ তাআলা কিছু করুক, দাম্পত্য জীবন, অত আমরা শুভকামনা। আর ধন্যবাদ আপনারে। ধন্যবাদ। আর দর্শক অকল দেখরা, আমরা দবির ভাইর সম্বন্ধে অনেকের কাছ থেকে অনেক বক্তব্য জানলাম এবং দবির ভাই সবার প্রিয় মানুষ, খালি আমার নায়, আপনার নায়, সবার প্রিয় মানুষ, সবার পরিচিত মানুষ দবিরুজ্জামান দীপু ভাই। আমরা আজকে প্রায় 1 ঘন্টার কাছাকাছি যে লাইভটা আপনারারে দিলাম, অবশ্যই দবির ভাইর বিয়ার এই অনুষ্ঠান। হ্যাঁ, ইবা কই দিতাম? কে? ও, সব তালুকদার দেখি কেন? এর লাগি তো চিনা না, ভালা আছো? হ্যাঁ। আজকে দবির ভাইর বিয়া খাইয়া কিলা লাগের? না, না, যাক, ভালা লাগে। না, তুমি হবায় যাও। তুমি হবায় গিয়া খাও। আমি বুঝি না, তোমার না, প্রবলেম। না, তুমি হবায় গিয়া খাও। তোমার হবায় গিয়া খাও। তুমি ভাই যাইতে পারো। না, যাইতে পারবা। ও ফাঁকা আছে। আচ্ছা, কও, খাইবা নে? অখান কও। ফাঁকা আছে। হ্যাঁ, বিয়া খাইয়া কিলা লাগে? কও, কও, কও। কিলা লাগে? বিয়া খাইয়া কিলা লাগে? দবির ভাইর বিয়া, এটা তো দবির ভাইর বিয়া। হ্যাঁ। খুব এনজয় অর। আশা করছিলা নি যে 2020 সালো পয়লা বিয়া দবির ভাইর খাইবা না, এটা আশা ছাড়া? আর এইন কে জানো নি? এইন কে? আচ্ছা, আচ্ছা। কও চাই, উপমা তালুকদার। ও, সামনে মানে। মানে খাইরায়? মুগ ডাইল, মুগ ডাইল, মুগ ডাইল। খাইরায়, বাচ্চা খান কিতা? এইবার আবার ডিস্টার্ব করিস না। মানে বান্ধবী? আচ্ছা, আচ্ছা। তো, আজকে যে দবির ভাইর বিয়ার মাংস খাইরায়, না গায়ে হলুদর মাংস? বিয়া এটা বাস্তবে অন্য বিয়া? না নাটকর? তাইলে বুঝা গেল অইলো অতদিন করে। আচ্ছা, যাই হোক, প্রিয় দর্শক, আপনারা দেখছেন, আমরা কথা বলছি অনেক শিল্পী। রিয়া তালুকদার শিল্পী। রিয়া তালুকদার, কিতা খবর কও চাই? বিয়া খাইছো নি? আচ্ছা, আচ্ছা। এই বিয়া কার? হ্যাঁ। মানে খুব এনজয় করায়? আচ্ছা, আচ্ছা। তাও আমরা চ্যানেল চিনইন নি? আচ্ছা, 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 আচ্ছা। ধন্যবাদ। মানে, এই কান্না কেন? মানে, কিতার খুশি, কিতার খুশি? না, কম অইতো না, কম অইতো না। মানে, টাউট ফিল করে। যাই হোক, প্রিয় দর্শক, শুনলেন আমরা সবার প্রিয় দবির ভাই। দবির ভাইর বিয়ে অনেকেই এনজয় করছেন এবং যারা বিয়েতে আসার কথা না, তারাও কিন্তু দবির ভাইর বিয়েতে এসেছেন। এটা দবির ভাইর বিয়ে বলেই কথা, তাই না? যাই হোক, প্রিয় ভিউয়ার্স, আমরা আপনাদেরকে দেখানোর চেষ্টা করলাম আপনাদের দবির ভাইয়ের বিয়ের অনুষ্ঠান। অবশ্যই আপনাদের ভালো লেগেছে, আর ভালো লাগাটাই কিন্তু আমাদের সার্থকতা। সবাই ভালো থাকুন, আবার কথা হবে, দেখা হবে। শেষ নি? এ বাহ, হ্যাঁ, কেটা হইছে? এ, চুপ, চুপ। আছো নি বালা? পেটর ভুক লাগলে আবার খাইতে পারবা, চান্স আছে। কিতা করতায়? তুমি তারা আইলা তো বয়স হয়ে গেছে না কিতা? হ্যালো। ও, বুঝছি না। রে বা, বহুত দিন পরে আইলে। ভালা আছো নি? আচ্ছা, আমি নাম্বার মিলাইয়া দিলাম। প্রিয় ভিউয়ার্স, আপনারা দেখলেন আমরা আমাদের প্রিয় দবির ভাইয়ের সাথে ছিলাম। বাইরানি। হ্যাঁ? আপন বাইরানি। ও, বুঝছি, বুঝছি। যাই হোক, আমরা চেষ্টা করলাম আমাদের প্রিয় দবির ভাইয়ের বিয়ের অনুষ্ঠান আপনাদের কাছে দেওয়ার জন্য। আমরা চেষ্টা করেছি প্রায় 1 ঘন্টার ভিডিও আমরা লাইভ দিয়েছি দবির ভাইয়ের বিয়ের। অবশ্যই আপনাদের ভালো লাগবে এবং সিলেটের জনপ্রিয় একটি মুখ দবির ভাই, যার কারণে আমরা এই লাইভটি আপনাদেরকে দেখানোর চেষ্টা করলাম। দবির ভাইয়ের অনেক বন্ধু বান্ধব রয়েছেন দেশের বাইরে, বিভিন্ন দেশে, তারাও কিন্তু এটা দেখে এনজয় করতে পারবেন। আশা করছি এই ভিডিওটি আপনারা যারা দেখছেন, দেখবেন, সবাই শেয়ার করবেন, আপনাদের মতামত কমেন্ট অবশ্যই লিখবেন। এখানে দুই তিনটি আনন্দ একসাথে হয়ে গেছে। দবির ভাইয়ের বিয়ে বলতে কথা, অনেক দিনের স্বপ্ন ছিল অনেকেরই, সেটা আজকে বাস্তবায়ন হতে যাচ্ছে। অন্যটা হচ্ছে নতুন বছর শুরুতে দবির ভাইয়ের বিয়ে, এটা স্মরণীয় হয়ে থাকবে। এবং দবির ভাইয়ের দাম্পত্য জীবন যেন সুখময় হয়, সেই প্রত্যাশা সবাই রাখছেন। আর প্রিয় দর্শক, এই ছিল আমাদের আজকের ভিডিও সিলেটের ম্যাগাজিন টিভি থেকে। আমি সাংবাদিক আমির হোসেন সাগর। আবারও কথা হবে, দেখা হবে সেই পর্যন্ত, এবং এই ভিডিও দেখেন, এনজয় করেন। এটা ফটো তুলিয়ে দেবো, এটা ফটো তুলিয়ে দেবো। যাও, যাও, যাও। এটা সাগর ভাইয়া লাইভ কররা নি? হ্যাঁ, লাইভ চলে। মাশাআল্লাহ, সুন্দর, সুন্দর। কত সময় থাকি লাইভ চলে ভাই? 1 ঘন্টা হয়ে যাবে প্রায়। লাইট লিয়া গেল গিনি বা? লো, লো, ঠিক আছে। বাহ, বাহ, বাহ। আমরা লাইভটা শেষ করিলাই। প্রিয় দর্শক সকল, আপনারা দেখলা প্রায় 1 ঘন্টার লাইভ আমরা আপনারারে দেখাইছি। কারণ হইল কি, আমরার দবির ভাই সিলেট নায়, তথা বিশ্বের অনেক দেশে দবির ভাইর ফ্যান বন্ধু আছেন, অনেকেও চিনেন। যার ফলে আমরা এই লাইভটা দেখাইলাম যে অনেকেই হয়তো এই অপেক্ষায় আছলা যে দবির ভাইর বিয়ে বলে কথা, এটা কোনদিন পর আর কোনদিন দেখবা। যাই হোক, অবশেষে আমরা দবির ভাইর বিয়ে খুব এনজয় করছি এবং দুইটি বিষয় যেটা কইছি, একটা হলো কি নতুন বছরের শুরুতেও আমরা দবির ভাইর বিয়া খাইলাম, এটা স্মরণীয় থাকবো। আর অন্যটা হলো কি দবির ভাইর জীবন সুন্দর হোক, ও দোয়াটা আমরা করতাম। ভালা থাকউক্কা, আমরার প্রবাসী ভাই কিছু কইলে আমরা বিদায় নিই। আমি 30 বছরে বাংলাদেশে আইছি, আমার ছোট ভাই বিয়া খাইলাম, খুব এনজয় করলাম। আমার কাছে খুব ভালা লাগে, দেশের মানুষ দেখে আমার কাছে ভালা লাগে, এখন ভালা থাকবার। দবির ভাই, বন্ধু বান্ধব কিছু কইলা, ফোনে যেহেতু এখন ব্যস্ত, আমরা বুঝি আর। আমি সবার কাছে দোয়াও চাই, ভবিষ্যতে যেন ভালো হয়। আমরা তো এখানে প্রায় 30-40 জনের মতো আপনার বলছি। তানোর দাম্পত্য জীবন সুখী হোক, সুন্দর হোক, নিউ লাইফ, সাফল্য হোক। যাই হোক, আমরা সবর একটা কামনা যে দবির ভাইর দাম্পত্য জীবন সুন্দর হোক, সুখময় হোক এবং প্রতিদিন যেন ফুর্তির মধ্যে থাকেন, ও দেবো আমরা আর কিছু নাই। ওকে, ভালা থাকউক্কা, বিদায় নিই, আল্লাহ হাফেজ।